여러분 안녕하세요. 시감 좋은 영어 학습 아삭영어입니다. 오늘은 29번을 빠르게 정리해 보도록 하겠습니다. 원래 there is, there are는 뭐뭐가 있다라고 해석을 하죠. 그런데 이제 현재 완료를 썼으니까 과거부터 현재까지 존재해 왔다 이렇게 정리하세요. 그래서 there has been이면 단수명사가 나올 거고 there have been이니까 복수명사가 나왔어요. 그리고 이 occasions를 공간적 개념으로 보고 where이라고도 바꿀 수 있습니다. 존재해 왔습니다. 경우들이 어떤 경우냐? 여러분이 관찰을 해왔어요. 미소를. 그리고 여러분이 감지를 할 수 있었어요. 그것을. 그 미소가 진짜가 아니다라고 하는 것을 여러분이 알아차린 그 경우들이 존재해 왔습니다. 다시 한번요. 존재해 왔습니다. 어떤 경우들이 어떤 경우냐? 여러분이 미소를 관찰을 해왔고 여러분이 그 미소가 진짜가 아니다라고 하는 것을 감지할 수 있었던 또는 알아차릴 수 있었던 경우들이 존재해 왔어요. 가장 명백한 방식 알아차리는 즉 identify A from B 하면 A를 B로부터 구분하다 이렇게 하셔도 돼요. 또는 뭐 확인하다, 뭐 밝혀내다. 그러면 진짜 미소를 가짜 미소, 즉 진실하지 못한 미소로부터 진짜 미소를 알아차리는 가장 분명한 방식은 is that 대절 전체예요. 가짜 미소는 주로 오직 영향을 줍니다. 낮은 절반의 얼굴, 즉 얼굴의 절반 부분에 주로 입만 가지고니까 입에만. 됐죠? 그래서 다시 한번요. 진짜 미소를 가짜, 진실하지 못한 미소와 구별하는 가장 확실한 방법은 대절 전체인데 가짜 미소는 주로 오직 영향을 끼친다는 거예요. 얼굴의 절반 부분만을. 주로 입 단독으로만, 그러니까 입에만. 됐죠? 눈은 실제로 관련되지 않습니다. 기회를 가져보세요. 거울을 들여다볼 기회를 가져보세요. 그리고 제조해보세요. 미소를. 웃기죠? 그래서 미소를 지어보세요. 하면서 사용하면서 낮은 절반의 여러분의 얼굴만을 오직 이거니까 여러분 얼굴의 절반만을 오직 사용해서 미소를 지어보세요. 여러분이 이것을 할 때 판단해 보세요. 얼마나 행복한지 여러분의 얼굴이 정말로 보이는지, 즉 여러분의 얼굴이 얼마나 행복하게 정말 보이는지 전체를 판단해 보세요. 그것이 진짜인가요? 진짜 미소는 영향을 줍니다. 근육과 주름에, 눈 주변에 있는 근육과 주름에 영향을 줄 겁니다. 그리고 덜 알아차리게니까 티가 덜 나게 피부인데 어떤 피부냐? 눈썹과 윗 눈꺼풀 사이의 피부가 내려올 거예요. 살짝 진짜 즐거움과 함께. 그렇죠? 그래서 진짜 미소는 영향을 줄 수 있습니다. 전체 얼굴에 영향을 줄 수 있대요. 네, 지금까지 공부한다고 고생 많았고요. 열심히 반복하시고 좋은 성적 받으세요.